OK，start streaming 啊。YouTube 應該是出啊。OK。咱去 youtube.com/penanghokkien 應該就出啦。OK。然後我們 start OK。啊，這 mute 人先，人是這邊落嚟。係啊係啊，各位聽眾，閣再歡迎倒來檳榔福建的節目，這禮拜該順利，到達物件，今日無問題的。你好，歡迎大家來，等下我會看，這个 club 啊，毋是，這个叫咩啊？Google Plus。喲，Google Plus。Google Meet 啊，Google Meet 彼邊的嘉賓咧，歡迎阿韓。 Hello，大家好。個臭虎，隻久無對來臭虎，我險險袂記錄遐咯。臭味有時我就欲來。哦，OK OK，臭虎欲來講臭味物件，了閣有啊，奧迪都歡迎。 Hello，大家好。了閣有叫豆啊豆哥，豆哥佇啉啥物？好，伊個幫幫者。大家好。 T Live 大家好，然後閣有啊啊 Christina，Christina 名叫白青哈，歡迎白青。大家，我係白少㗎。大家好。然後閣有閣有啊 Clubhouse 入邊，Clubhouse 入邊來者，咱 Clubhouse 有阿阿玲啊甘佩。我咧書本甘佩，然後閣。然後閣有南西加啊啊摩多玲，摩多玲，大家好，大家好，大家好。大家準備起來拍國拍國講臭味物件嚇，等下大家來濟人喎，哦，我看欲看袂了，等陣欲我欲 switch 去另外一個 view 個看著，哇，你看，第一咧濟人。歡迎 Clubhouse 的人，Clubhouse 當來入來 join 嚇，特別我 approval 咧，because 毋三毋四人 join 數啊，所以當入來時候，攏彼邊寫講，你是檳榔福建聽眾，還是講淡薄福建話，啥物都彼邊下，我就我就會知是攏毋是彼个毋三毋四人啊。我我當今 YouTube 有哈，YouTube 我再看 YouTube 有啊。啊，OK 有啊。 YouTube 無人。 OK OK，當今是 Clubhouse 來看下，我喂，啥物聲來？啥物聲？過來，就是啥物聲來？哦，OK，臭味，咱欲講臭味這个話題。臭味吼，啊，人講啥物講啥物件咧？臭味，咱予臭虎講說，臭臭虎是臭味嘛？臭虎，你是毋是看著這話題臭味啊？時間來做嘢？無啦，我有影，我逐當阮誠想 join，我拜六條就誠誠艱苦 join。哦。然後好今年無人啊，吼，我就會使來。啥物無人？啥物無人？啥物？厝厝無人，厝無人。哦哦，你十擺欲欲講話咧是是啦，咱那時特別顧囝，啥物啊，啥無閒的。啊，你當今你囝？我囝佇檳榔。哦，當你咧，你咧，倒佗？我佇新加坡。哦，哇，好命，都幾日免顧囝？ 3禮拜。哇！哇！欸，你會拍橫哦？你方便拍橫啊？無方便袂要緊，但是你方便拍橫。橫是按呢款吼。哈，對。哦，OK OK。特別看看著你面咯。啊，做呢哈？哈，呢哈，咱就我這邊哇我。對，看 charge 電話。哈好嘛，charge，就是哦。我我我。 OK OK，然後然後來 YouTube 會有啊，袂下 YouTube，等下有時候可能毋 crash，hopefully 毋通 crash。OK OK OK 啦，OK OK 我毋我毋敢刪，我驚 crash，因為我說我我誠衰的知無？我看著物件 adjust 予我硬硬 adjust 哦，然後我看 adjust 閣來 crash 啊，OK OK adjust 啦，OK 臭虎佇啊，OK，然後臭虎，做咩事名臭虎我袂記啊，歡呼王仔。我們袂記嗰度食久啊，少年時人叫個白鷺。啊，做咩做咩事人叫你臭虎嘅細漢嘅時？我們袂記啊，啥愛罵人時就咪叫人，啥物物件欲加一个臭的嘛，臭幾擺啦。所以我叫臭虎咯，啥欲加一个無好的。臭虎，臭虎，我翕 thumbnail，我翕我 YouTube 的 thumbnail。欸，你頭條毒嘅你頭。哦，臭嘛變做可哈哈，那個看到呢邊。OK。啊，OK。所以臭臭虎細細細人就叫你去啦。然後我問你，你臭的時你做呢邊按怎？我感覺伊味袂入去的鼻孔嘅，你反正。過來啊！你都無帶鼻孔咩？臭味時。帶鼻孔，帶鼻孔有淡薄 over 啦，just 莫喘氣就會嘛。哦，你袂使嚇喲，嗯，我是無法喎，硬硬就喘氣喎。我是你。加三冚，你喘氣你身軀內面咯，你味都家己味，你就 OK 啊。 Good advice，你好，欸欸，而家掉本啊，掉本我本成日肯做嘅。嗱，等我我明白啦，阿岑垃圾話你過嚟，阿岑垃圾歡迎。阿岑垃圾你，你做臭味時你變按怎？臭味變。臭味變按怎？按怎咯？了了，按怎你你想有影只食臭味時你按怎做？崁鼻孔啊啥物？有人抑是無人？啊，無人你家己是。按怎按怎按怎我看者？按呢按呢。哦哦，卡，OK，手來看者。啊，按呢，and then 若是了看毋知閣有臭無臭了，會 test 淡薄，because 按呢款你會使煮甲了，閣會使煮淡薄按呢。個辦法咧啊伊，一個辦法誒，若是有人嘅時，有人嘅時啊，嘛是揣一個 excuse 去別位哦。哦，假使講，欸，我去夾物件啫，係咪？啊哈，去夾物件啥物按呢 escape 啦。哦，OK OK，啊，豆家咧，豆家，豆家你做下你，你臭味嘅時邊？嗯，了誒，了你面咧，你想紅看味就臭味是你面真真？個熱啫，豆家個熱咯，係咪？咦嚇，對對。我因為吼，因為你毋知影，你毋知影你鼻有啥物物件，你也是家己未未必家己鼻錯，啥物物件，你嘛熱的咯。我欸，熱隻嘛是好，熱隻瘦係味走嘛。嗯，是啦。欸，你毋知你鼻有啥物物件嘛，你嘛熱的咯。若是真正是真正阿臭，你嘛想辦法家己走，家己走走開個步啦，走開塞去啦，個地方。走開塞去。然後看過一個一隻，但我個轉過啊阿韓咧阿韓。我可若是比較臭味是 gag reflex 的，愛嘔的。哦呀。啊。哦。就是講味著，我想著彼个臭味，我有我我就愛 start 了。哦呀，Oh my God！你你你咪是你 gag reflex 啊，low threshold 啦。是哦。所以你啥物物件味，你閣會做你按愛愛嘔，你臭味啥物物件講話是啥人身軀臭？啊，身軀臭啦，了臭尾。三巴啊。哦，三巴呢？OK，爛咧味啊。嗯，爛，毋知啦。毋是毋是喙爛咋，啥物件爛咧？你 food 爛咧？哦。是。啊，真正真正落，我 imagine 著臭。嚇，你就愛 gag 啊？會會啊，按呢款。 Oh my god！你捌真正嘔過個味就臭味的是？我真艱苦嘔的。哦，OK，閣較艱苦按呢，閣嘔袂出的人。 Physically 嘔袂出的。哦，都是，來來，來來。我我有一擺許，我去中國啊，我去。我彼時我因為我去香格里拉，伊伊真正 high altitude，我有高山症嘛，我有高山症嘛真正 nauseous 咯。然後伊人去 the first bend of the Yangtze River 啊，長江第一彎啊，然後彼邊嘅 rest stop 的，彼個 toilet 真啊真啊垃圾嘅。我知伊垃圾，我去看，因為我愛嘔嘛，嘔袂出嘛。哦，你欲硬硬去成個 induce 你嘔呢啦。去了看著了下，我嘔袂出。喲，欸嘔袂出真艱苦喎。是真啊真啊慘。你有成個出該鬧你鬧佢。哦哦，係你按呢。哦袂，我著 COVID 的時啊，愛嘔嘛，愛嘔彼個痰出來哈，我真啊艱苦。哦。啊，了話按呢看到袂嘔，特別有 gag reflex 咯。嗯，欸，裝個麥收到 link 哈，裝個麥收到 link 是裝是。可能是話。真係毋是你啊，你啲講就話。Anyway，了嗯，我佢哋嗱嗱，佢再睇到，是 Clubhouse 是你啊？I think 是 Hangout。毋是 Clubhouse。欸，毋是 Clubhouse。毋是王靜哦。毋是王靜㗎。反我欲 check 看是裝裝的麥，哦，就是。這是阿涵咩？是阿涵咩？這是阿涵咩？但當你打你是我看伊彼个。哦，你啊，你頭毛收掉是啊？你 try 下 try 下 try 當當你麥哈？當點咧？無都放 normal 哈？嗱，無啊嘛，無啊嘛。放 normal 點啊哈？嗱哈哈。無啊。無伊頭毛伊毋是按呢去跳，伊是 bing left and right。哈，你冰下冰下。你啥你？無啊，我看上個毋是是是 G。欸？哈哈。哈哈哈哈！啊，這個是千拖行塗跤的聲，成千拖。你啊，OK OK，你叮當，按呢時候伊會等。了啊，OK OK，咁會 Clubhouse 人，Clubhouse 人咁配蝦米叫是臭味？我蝦米臭味本會打鼾的，我袂會。我知我特別驚你嘛，extreme。我袂一个笑著就袂嘔的，一个是你錢食三百本袂嘔的。因為我有朋友吼，是真的是按呢款的，你知？伊真的是 body odour 真正重的，所以伊昨下出來，伊本有彼个味素的喎。哦。咱是朋友，咱袂使按呢款的，react 嘛，是毋是？你，所以我閣我彼時我會記我閣是開車去載去食物件，我等伊昨下咋，特別伊昨下騎車，伊閣是彼个味真正重哦。所以我是你若講蝦米味素，我本會當。按怎你咧細聲個這啊，咁配。我講細聲。我講誠大聲喎，聽著無？你麥子個出來。是毋知是我 app 的事哦，還是？你 earphone，我大聲。你 OK？I think maybe 我得 restart 我 app 遐。免啊免免 OK。免啊免啊免。我落去，無我看。按呢我嚟啊，按呢我嚟啊，我按呢大聲無？嚇，我用講 OK。嚇，我用講 OK OK。講一暝咯。哎，阿龍來啊，阿龍。Hello，阿龍。該睏，該睏。食食冬陰就愛睏啊。是咯。咁咪就佢會扎扎車啫，特別特別特別出面啊，特別出面啫，就特別出現啫，代表出現啫，呢代表啫，講到臭味嘅喎，哦，你係你臭味哦。欸，我講講有食物件，有食物件，我這裡我毋知是真是假啦，特別佇網頂有誠濟人講的，就但是我袂記講我 laptop 的聲，彼个人講韓國的人是無臭味的，你我毋知攏有聽過啊？毋捌毋捌毋捌。有人有講，人有講，我有看過一隻 article，伊講毋知做咩事啦。佇韓國啦，你毋捌聽過人講，耶，身軀個臭呢？毋捌聽過按呢話的咋？伊毋是韓國人家己講的就紅毛人寫的 article 內面無講啊，哦，這韓國人伊毋知做啥樣的 gene 啊，因無臭味的你知，所以我老實講啦，雖然講，of course 我會 bias，我 because 我 suka 韓國嘛，所以我有可能會 bias，特別講老實一句啦，我坐 bus 坐 train 啊，我佇朋友做工的同事啦，按呢幾若年呢濟年來啦，我捌會啊，我有影無味過韓國人是臭味的，完全毋捌味過。我完全無一個 impression 講，欸，蝦米所在去了，哇，規身汗臭味，我毋捌拄過咯。except 你去桑拿，你去 SPA 啦，你對會味著一種濕濕濕的味素，彼个是。歐龍。哈，特別我 feel 著彼个毋是人身軀味素，一直落來彼个所在就是這款的嘛。伊水，伊水係那種髒，伊個做熱的咩，所以。除了彼個所在 gym 啦，gym 本就成講 gym 是流汗嘅所在，無法度嘛。除了這個所在咧，我去外口佚佗又好啊，坐車又好啦，人人騎人嘅所在咧，我毋捌感覺到，韓國人嘅臭。啥物意思是講，毋是伊嘅 gene 的事，就是伊嘅 cleanliness 伊樣搞個清氣事。特別有可能伊驚家己臭味，愛清氣伊 perasan 呀，伊驚家己清氣，伊驚家己臭味的事，所以驚家己臭味就變做嚇，伊閣是食啦食啦 lunch 啊，食啦轉去 office 啊，逐逐人去排隊去面水機嘅咋。哈哈哈，我聽你講。所以真正注意這邊。你出嚟講行尼久流汗本無鼻數嘅咩？嚇是咯，我毋捌 feel 到講，哇！我倒一個韓國嘅同事，我一朋友啊，伊流規身汗了臭味，我毋捌拄過。除非講是流真正濟汗啦，你去拍白面燈啊，來只講白面燈，就是去做 gym 出來運動嘅，係彼個無法度啦。我是講平常時咋，我毋捌 feel 到講倒一個韓國人是臭味嘅咋。 Oh my god！喂，我因為你講話，你講話就直接袂了解，我袂。日本有味。咯。啊，只阿玲講，只阿玲。我欲講，我喺 office 有一間吼，我變得，伊流汗，佢知佢臭汗水的味啊。有咯，有按呢个人的，日本有。臭汗水，臭汗水，汗味就較重咯。哈，伊是較較較圓淡薄啦哈，伊較圓。較圓就是較 OK，較圓是啥物咧？就是較較較肉肉的啦，較胖的啦。較胖啦，特別吼，伊應該會知嘛？我真正可憐的坐伊隔壁的人，你看就知。袂知的，袂知的咧。你關事啊，你家己哈。我頭擺講彼叫朋友不是圓的，真正圓哦。所以人毋知的。特別好，真正吼，哎喲，好彩我毋是坐伊隔壁。特別你講可能臭味是啊，你有講嘅時，你應該講予人聽，你還是無應該講人聽？無，未。我買 deodorant 予伊彼時。我比較應該講予伊聽，但係你特別用一個較好嘅方式咯，袂使講。你欲看你落食本啊，你欲看你落食嘅你人嘛？你特別講，你譬如講講，哇！你今日去佗位來，我今日去佗位，啥誠誠熱的款啊，還是 something 來講，哇！你流遮濟汗哦，我味道汗啥物味素？喲，我啊，這個本幾條跌啦，這個本幾條跌啊。我講話到，若是好朋友來講咧，就別講。好朋友無成，好朋友講，你做咩事？你佗位你跋倒曬湯來啊？啊，好朋友無成。等陣，這跋倒曬湯是臭過好朋友，會使講可 OK？這個是你共我講，你會使講的可能話 OK？你若去共別人講，厝人無講的咧，因為伊厝的人臭關係嘛。是啊，臭糊咧。係啦，臭糊啦，我朋友就是臭糊啦。特別臭糊無成。無可能是當我講伊較知嗎？特別臭糊是是一種病哦，伊是水就是病哦。啊，這種伊是就是一個病，就是講伊身軀伊伊下伊。韓國人無呀，韓國人無。我毋捌拄過，actually 我有影交同業，我毋捌拄過一個。嚇，我毋知。應該是有可能啦，應該是。我家己。因為有教，一出來人教你就教教就大較大漢對大，你就 make sure 看你身軀有臭味無臭味，是臭味來講特別抹一個按呢款啊。你就就是我看著按呢 article 是 because 啊，我有一個 foreigner 的 community 佇 Facebook 位，人講啊，按怎我佇 Korea 買袂著 deodorant 呢？人買袂著咋？你去彼個像 Watson 的所在，都無人賣 deodorant 咋？人無買無按呢物件咋？所以都有人 reply 伊 comment 講吼，放 article 的 links 咯，我就看著講，哦，原來有一個人講過這個問題了。佇 Korea it's very hard to buy a deodorant in South Korea。欸，奇怪，你無啊？那個韓國人無需要這個物件。哦哦，我想講伊人有用咧，無臭味，樣是無用 deodorant，那個會無臭味。你我見你 Watson 啊，Olivia 啊，我買袂著的。所以咱無學到。啥物食金雞？食金雞夠濟。欸，我等陣我欲 restart 我的 Clubhouse 就佇彼個 Clubhouse 上真真正我覺得對來，因為我聽攏是無物較大聲，我會 affect 到 recording，所以人暫時是佇佇 Google Meet，即係我共3分鐘就 OK 啊。OK，啊，leave quietly，呢 restart 過。OK，來，咱 Clubhouse 咱家己講啦，Clubhouse 阿龍你家己開麥啊，要緊，開到 Clubhouse 我家聽著囉。阿龍啊，你到佇 Clubhouse 啊，特別開麥，我家聽著囉。欸，阿龍你 Clubhouse，啊，毋是你，毋是 Clubhouse 啊，Clubhouse 冚去啊，所以你特別開你 hang out 嘅阿龍。村的人咧，村人，伊都無講，伊無開聲，伊是佇 clubhouse 講話爾攏。哦，無，伊無聽到啊，because 伊就佇 clubhouse 聽呢，伊 mute 這個麥去啊。啊，對。所以奧迪都咧，奧迪都，你臭味人真係打鼾咯。會啦，我會 tolerance of 臭物件。I mean，你知影頂當我做 hospital 嘛，所以啥物臭物件我冇味過啊啦。你看是啥物件是 consider 臭的？I mean，尿啦、屎啦、嗰啲奶奶啦。喲，奶奶的味。人爛，會咯，嗰啲白痧啊，咪個咯，嘛是味過。所以嘛是 just have to keep 一 straight face 啊，袂使就唔會使做啥頭家你看。嚇，按呢冇袂使。我是，若是做人啦嚇，有人會點聲，我是無肯做的。啊。我會你啊，你這算你無感官啊？唔使講話，唔使講話。我係做你的，若是我若是有人咧，無人我共肯做的。啊。所謂 tolerance of 臭是習慣的，我未講啥，未拗就是啊，無該拗啦，搞好生。對哪樣話？了了，啊，我哋都講，我哋都講。爸爸就一個我未，我就未，我毋是講未到，我無 suka 是味咯。哦，身軀臭味你無 suka 啦。啊。哦喲，好啦，你 experience 咯。係咪說？等陣講下講下。你 18SX 誒。不要緊講啊，會使嘛。啊，imagine 啊啊啊！我直接我 imagine 韓國啥物物件，我知影。欸，國考生請問一下咯，愛過未？我毋知， Testing 會聽到我的聲吧咯？我過啊。我無聲。欸，我會講喎。好，OK，等陣等陣，等陣，OK，當叫應叫我頭啊，係出來查到應該是 OK。當叫應該無愛過啊，嚇。國考生。 Try test 看，有哦。 test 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 無。啊，OK，好好。無啊無啊。好耶！我知怎做啊，耶，OK，然後啊，我哋都。佢個在想。你會記哈？我哋都。我哋都，啷啷 OK，啷，把當 remind 我，若是講我做錄音的時候，若是有聽到 echo 來講，啷啷歡呼啊，共我講講啊，叫我掏出來插入去。你叫我講掏出來插入去對啊？直接插掉的是毋是？啊啊阿 John 阿 John，誒阿媽阿松嘅咧。對咯，你共我講，我叫我掏出來插入去，我就會解決我的這個聲，echo 的聲。OK，了我哋拄個講就對你講，你你啥物物件袂打鼾的是人的身軀臭味。啊，人的 body odor。嗯，你講下。我那時候有，I mean，毋是 not 啊，我捌拄，I think 真少啦，真正真少爾。啊。啊，你講對著講講彼個啊，彼個啊，彼個 how do I put it delicately 哈？啊，咱 sexual escapade 的時啦。 OK OK，lucky 誒 OK OK。福建話呢講。 sexual escapade 啦，你去頭食，無去食三擺時，食三擺。咱去食三擺。哈，OK OK。啊，所以有啊，後面有喏，換豆捌拄過咯，啊，講講有，比如咧，家己也臭啊，啊，家己也臭，喙臭，啊，然後啊，下底臭嘛有。哦，下底臭是啥物味啊？欸，特別下底臭是只正常的，毋是？欸，無啦，乜都有味素，有味素，你完全無味素是無可能嘛？有味素，你是講按怎？你嘛未叫講，若是講你知講，你按怎欲有味素，你嘛去洗者 before。啊，長液者啊。我人 start。係啦。對。伊有一種的彼個三文水。這是臭石破，你知啊，伊有一種的三文水專門洗彼邊的。毋是臭石破，有咧味素袂洗。你近子啉咖啡烏，你下底就咖啡烏的味；你近子食魚，下底就臭魚的味。應該是無呢誇張啦。 Yes。無啦。特別特別有的人是較淡的。大部分都有的人是較淡的，我知，所以伊有伊應該是有味素，有的人是大的。特別淡，伊是特別臭就險是因為伊臭放尿啊無清氣。哦，伊放咗你若是你欲去整三擺嘛，please 去髒液清清，就可以鼻清清啫。你大家實欲髒，你欲肯定數啊，都欲去，我特別整髒液，欲去換新的內面可生。無，啊，可能是你味著有人 sensitive 的味著，你是無法度啊。若是講你有你無調工，你欲整整啥物，無講去強強予清氣者吼，上個上個吼上個生鹹菜呢味喲。我共你講，是鹹菜的味，無是。哈，到嘅，哈哈，你講咩？你當我儲十億啊，佢說。哈。你當我洗清氣啊？反反正，you know，你去睇下個涼涼的。呀！你趕緊走，你趕緊走。無啦，我無無咧，所以所以所以我。你都硬嘅啊，你硬嘅打鼾啊！我教我教你個 idea，所以我同你講。哈哈。嗱，我我我學者。是 K Y 是呢，嗱我 try 我倒我係倒隻隻嘅，我係你你你你你是啦，嗱。我我唔爽我那時候我係人，我豆我嚟切切切。哦，所以你加加係成個 loop 啊，啥物？你一時間講哦，OK，我共你 clean up 你 mess，一時間來嘅咧。哦。嚟切去切去，啊諗下冇味咯。 OK。你都夾 vacuum cleaner 出來掃。我真的是按呢款想哦，John，我咧想哦。無，我想著是不不 reset 咯。係咩嘢？無 reset 啊！哦哦，你抓咧？reset，嗰時你得得到嘅。呢個人得到，後面就欲舉出來播。我我捌拄著幾擺按呢款的 experience 咯。你天呢也是拄著臭蟹啊！啊！我毋知我拄著啊，特別對。對我來講吼，你臭鹹菜也好，臭臭金毛虎也好，你莫下我的喙就好啊。係啊。係啊。你咪陣時咪講講你喙破咯，若是有影需要，陣時咪講你喙破咯。若是講我我過去啊，吼，我味著我袂打鼾的，sorry，沒有了，拋開。欸，我朋友是按呢就，我朋友毋敢約出來咧啊，伊趕人走了就。哦。無病嗎？啊，伊無病，伊趕人走就。無病嗎？有影講是是。哎呦，那是別可能可能食個阿漢呢，就就就。阿漢是咩？阿漢你講咩啊？喲。阿漢呢，整三擺是本是會咯。係啊。是阿漢。做咩事？若是講人人你整三擺是臭味，是你會啊？呀，無過啦。冇啊，你我也是假的，我我是啊，對啦。我也是假的。對啊。欸，按卡嘛是會洗，please。你個是按卡嘛是會洗。嘛是上的會臭味本的嘛？有啊，我按卡的會臭味，卡的較無咧臭味。卡的較清，卡的較無無呢機會臭味，因為伊無洗的時候會打打咧。所以我會使講一句老實話啦，我古早是有臭味的，當今無了。無阿毛管若是講洗無清氣，本是有臭味的嗎？特別看你管啊，看看對。你哦，你講你你會底阿毛管啊？哈，若是講伊阿毛管那邊伊無伊無無切清氣啦，是臭味本呢，所以無關係佮吉佮按吉的。有本啊，吉啊佮按吉，because 按有吉的人按吉的人，伊伊較濕嘛內面，你講是尿啊，啥物個垃圾咪掉掉，特別會洗嘛，please，咱無髒液的咩，會洗嘛，你通下布使掀起來的。我毋是毋對，啊，主要毋是教了人的，我共你講，我就是過來人來，哦，你通下布袂掀。我係是完全袂顯的，完全袂的。哦哦，彼个無像，彼個無像。就是古早，我就是我就是毋知這个物件，因為就是講咱爸母無教人按呢物件嘛，彼个學堂都無教，所以我食到遮大漢了，我閣歹勢問遐物件，我袂曉的就，我是後來我共一個朋友，算是共英國中講的就，英國中。哦，你大漢都拄對啊，英國中啊。對，因為我就是一落來，你說我一落來誠歹勢，我無物教舉這個物件來講，講啊哇，家己才講我誠濟 sex experience，actually 毋是的，所以我才就講毋敢講的就，所以 actually 我家己本感覺就講，毋知是是是毋是正常的，是毋是咧？這個你紅險你一日過後啦，你無就會本，你有就會，你一日過後咧一按，你就 feel 到講有臭就破味素嚇，毋知是毋是你講咁你大波是人哋款的咩？我毋知咋，我有影毋知，有影真講，你你無寫，我等無無講，你無成日講開寫。我袂開嘅，轉水轉水這個面，你袂轉水這個面。袂，我是袂。哦，按呢款的人的成個我按呢款的八成數可能假啦。啊，我知。我是完全袂做，但是我一落來毋知，但是我來到 Korea 啦，我共加工去看老君，感覺因為用這邊較濟按呢款的老君嘛，所以我嘛去走去看咯。伊專門專門敢若做這個物件，伊有按真，你在 Korea hospital 真正濟 specialist，伊有按呢款的，但是我走去看啦，伊 doctor 講吼，你若是 Hello，I'm Doctor Cuckoo。啊，doctor Cuckoo，我是講我無你無掛掉的話咧吼，伊伊本身就講你按呢大漢，你在老啊啦，40歲啊嘛，我四十啦，你無掛掉的話咧吼，我非得我我驚講你腹肚你會破病了就。哦，伊講 infection 你的是你的是完全袂開這種的，是真正少的 percentage 的人的。哦，你所以我當然就停機咯，scan terima kasih。 OK 啊，個啊個拍人講話較多小人報嚇，來。拄咧阿龍阿龍嘅聲 OK，龍嘅聲都無是聲別人。咁配講？嚇，喂，是是啥？我嘅聲個細聲咩？我 restart 咧，入面唔是我嘅問題啊，OK。我袂當臭味啊，就是放啊，期待咧放就是啊，拄好佇個熱門盤時，哇！見人會臭啊，哇！我臭會講咩？哇！這個人是食無腹帶啊，按怎臭？哦，彼個放尿臭的無像。放尿放尿臭欸，放放尿臭的會放尿的就是啥淡薄共皮講的。你話你話我特別大漢的啦，我一撇就是去昨下間，昨晚的時，你知我我當然做工位啊。伊昨下間是有一支的麥，欸，一支。啊？頭腦啊？是是哎呀，頭腦！我笑到，無我是，哎喲，我頭腦是笑到我麥，毋知係笑大聲。就係經我我落無，你昨下間是有一一個彼個放尿的查埔的放尿的啊？嗯，有一個爾，然後哈放尿盆一個爾，然後你食去放用放尿的吼，過個時伊會你用一放尿啊，走搶水用時你捌行入來嗎？所以一直把你搶水條的時啊，伊味就有另個就佇遐變過，你閣會味著伊臭味過，知無？然後我袂特別等啥物，特等啉咖啡，彼咖啡的尿味我較無 suka。攏知哦，咖啡的尿味。哎喲，我袂，我袂 tahan，我共你講我袂 tahan。我味啊吼，我無啊，特別往時硬硬攆掉，攏莫創開哦。嗯。無，講的是咩？伊人放尿哦，毋知是伊人的底，抑是伊人的女嘛，毋知三擺塗跤粉淡淡的，伊人毋知怎。毋知是人的底，抑是人的女。人表笑。表是落笑嘛，毋知。表 A 嘛。燒的時嘛，有的人燒的時，人無切大無袖大嘛，一頭燒的款，所以燒的時嘛，跌跌跌跌跌落塗跤。伊是有一條，伊伊彼邊，但是咱訂水的時候，伊有一個鐵牌按呢哦，我就是共伊水袂我洗我的彼個。哈？啥物說洗用滴水切啊？喂喂，等陣，你按怎你行彼個，你毋是當到邊啊？咪咪去會怎慢？無無無無，彼一支是啊，伊愛說咧，響轉入彼邊啊，啊你按怎講啊？轉。你較像的啦。轉轉，伊伊無伊伊是一支，伊是另外一支的丟落來的。哦哦。伊伊伊伊毋是轉講你怎慢？伊伊是。哦，是另外一條 pipe 呢？哦，我我毋捌看過喎。有有有有有。哦，maybe 這邊無咪有啊，別兜對其實欲注意看，彼個是叫做咕咕擺，有影咩？有有有。咕咕咕咕咕我小擺。咕咕擺咩？我毋。伊是講伊較懸的，所以有的人做啥，先是養，先是煩惱啦，啊，養會養。這波的關係是。無無，伊在特別是你注意的是，啊，細細的。哈，不是寶寶。哦，OK OK。伊人的，按怎講啊？伊人。我那就好咯，就是清氣。哈哈哈。哎，有 problem 有按呢款的之類。哦，了了了，你前三擺是捌拄捌拄啊，越南馬來人了無無樣較較清較身軀無臭味的嚇。啊，毋是講身軀無臭味吧？你也會點 never 講講講人。無無洗哦。 Never。 OK，講 OK 講會講會講臭味，這這物件啊，我想到會講嘅就是嚇咩臭？被接受嘅就是衫的臭餿味，就是用洗歐龍拍無打嚇歐龍味歐龍啊，哈咧，臭水缸，嚇臭水缸，彼个現真正義理的彼个，彼个我是真的袂接受的。我甘願伊的嚼嚼臭，本買伊的衫臭。確定我你知咩事？我實際特別哦，禮拜到底 clubhouse 頂次轉問阿蕉禮拜問，你今晚喙臭的是啥物臭啊？身軀臭。身軀臭。身軀臭，佮是喙臭。喙臭。你精神歹是愛身軀臭，抑是喙臭？對對。毒的啊，可能啊，可能。確定我會問啊。我感覺喙臭。如果我我無咩會當的臭是，人刮了臭。有咧臭彼種青，臭青味，彼種 fresh 的青味，我有影我會漚彼種，哦，我袂當這種的臭，哈。因為頂擺時我學堂讀冊的時，了邊仔人按呢工人佇刮草的物啊，了彼个味吼慢慢咁飛來我的班的時候，我就真啊氣了。哦，你你咪是袂食彼个彼个 green，啥物叫咩咩？甘青咧，你青青咧 weed 啊，weed grass。就是。我就是愛共人講，我是彼種，我頂擺有青草水閣 OK 淡薄，有咧是伊人舉彼個 fresh 的按呢款來拍拍拍了，青青，閣有一種是 en，伊毋是 enzyme，啥彼種是按怎講？有一个有一个飄樣是講啥物葉綠素可能件，敢無？彼个吼，我一啉落去吼，我就看袂愛。哈？所以吼，我若啥味的，你味著可能件啦，青草物件吼。你本會漚的，所以我啉吼，我毋知嘛，因為講好嘛，我嘛舉來啉咯。我啉十斗十斗本看病，我的嚨喉會疼，了會啊會上甲上甲 flu 按呢款咯。哎喲，哈，按呢我伊是 allergic reaction 啦。啊，maybe 是 allergic reaction 對。哈，所以有陣時這種的臭，敢無你味著彼種的臭味哦，你會漚哦，伊是一个 allergic。哦，maybe 你身軀共你講，欸，你袂使食這個，你袂使食這個，所以就做你漚。這個你袂，哈，做漚性。啊，了我有問過朋友本來，伊講，伊講是，伊講 doctor 有講過，阮一項件吼，你袂入喙，袂吞落去，你已經漚出來啦。你身軀共你講 reject，這個物件你袂使食，你 reject 愛，reject。嗯。即係有个人你欲共伊睏的時候，佢欲啊，就是叫你 reject。 allergic。啊！這個味素我無咩會。啊，我問阿三阿三咧，阿三阿三，你你袂 tahan 啥物物件臭味？第一袂第一袂 tahan 呢？我我淡薄上較阿韓的款，但所以我若是講佇公共場所啦，我聞著一個物件，我無我感覺誠臭的，我就欲走，because 我驚講若是我無走，你漚？漚啲物件？我是袂漚，我佮阿韓相款，我一世人你會驚呢？呀，我漚兩道，特別我我面我袂我袂驚是講，like 哦，成日驚驚講，我就唔著啊！你靠潮啊！你講唔記得？唔記得，好笑㗎你講。爆咯！我我我 Christmas 我12月，like 我這12月 first week 按呢款，我就無物敢去 shopping mall 啦，because 誠濟人誠雜。哦，你是驚人的味，是驚咧咧 shop 咧 Chris pine tree 的味？哈，無 pine tree 我 suka，我是驚人的 body odor。And then 我閣按呢行了咧，阿媽，行行物件的時啊，哎喲，你定定會味著，所以我誠驚。哦。我我的英國啊，澳洲中啊有一個 lady friend 啦，伊的 body odor 是真啊真啊重。我物過伊兩擺哈，我就是味著伊。欸，你你莫見，你莫好就 slap 著你 shoulder 哈，OK 咧？了，我真啊驚伊，我有一擺伊講，你愛共阿阿 A 出去，我講，我就會講，伊有髒下哦，伊髒下我。哦，伊是髒下都無味啊啦。無髒下是。毋知啦，毋知是伊有髒下無啦，tapi 伊有這个有身軀臭味的人，髒下無味的。毋知啦，我就搣過伊兩擺啦，我就味過兩擺咯，我就驚了。啊！嚇驚了啊！嗯，我是我，because 我只驚個人的味嘛，所以我嘛是去研究咯。伊講若是講你身軀髒下啦本臭啊，你身軀有一項款的 bacteria，伊 bacteria 通可死。了你特別用種藥啊，來你彼個 wet tissue 有一項款的藥啊，你特別啊，哈，我捌用過。伊伊伊 bacteria 死。 Travel 是用誠好係咧，無限髒下死。了，伊伊了，若是講誠誠嚴重的，就欲去開刀了。伊伊 Sarah 啊，袂使講有講過。了，你伊伊伊伊伊，你會啥物啊？啊，sweat glands。欸，使拍 Botox 是毋是咩？欸，特別彼个是流汗，彼个毋是臭味，彼个是流汗。我我都毋知得講流汗人就會臭味的。我一流，像像咱咱的身軀啊。regardless 按怎本好啦，會翕。所以你若是你 sweat glands 也 active，你嘛是會流誠濟汗咯。你流誠濟汗，你無可能2點鐘去髒一兜，2點鐘去髒一兜的嘛。所以你若是講你直直流汗了，你你會身軀會較臭的。伊伊講伊會使開刀來，你會啊結締啊，佮是你腋底遐邊啊，啊伊會共你做予你 sweat glands 會死去咯。哦，死去啊！sweat glands 其實你你汗無會流，是流到啲目油啦，直直落咗是直直好。我隻咬你，隻咬。你就哇，緊張啊！好誒，伊汗彼邊共流錯所在。哎喲！特別有个人吼，伊鼻講誠 sensitive 喎。嚇！像我的姊就是一間，你我翁母是一間。啊！我人敢若味袂著因吼，我翁母誠伊味著的敢無？啥啊？啥狗的鼻講的哦？我對。嚇！我味袂著的喎。我會我小鬼吼真真，你翁的哦？你真真有影伊講甘是毋是？伊吹著物件，啥物物件味著，啥物啥物味，啥物味。是啊。嚇！我味袂著的。伊逐擺問我，你味著 something's burning。咩物件？伊係伊共講。啊！就我嘛講咯，食阿麵吼，你食阿麵你會頂，就是啥物味啊？就是按呢款啊。食榴蓮會變咩味？會你係味少可能啦，你會頂咩？會頂味會著，有陣時哦。你會你是啥物腸啊？虎腸？你是食榴蓮嘛榴蓮味？是咯，我袂講啊，食榴蓮嘛榴蓮味咯嗬。我捌問啊，伊放伊放工轉仔問，你其實食糊啊？哦，maybe 愈 sensitive。你買騙我，你買騙我，你是毋是食真糊其實？伊講，嗯，我淡薄食真糊。伊騙袂欸，真糊毋是毋是 clubhouse 咪無啊？一一隻對啊，個味頂啊嗬。哎喲，毋是，但都毋是對來啦，你小對下我無馬上味咧，我對下我先味個啲先。欸，你有味啊？你 inspection 的啊，你？我暑假。哦，你暑假，你暑假個啲味啊？哈。你暑假伊個啲味是暑假隔了啊人個啲味？我毋捌味過其他人的啦，莫講甲像我蝦米人的本去味會使哦。啊，我拄著你，你味我看看我日日食。我莫。特別個啲味，我講的等下，等下，我講的是椒椒，我佮味會著咗，你愛予我味你椒椒咩？個啲個啲 pheromone，伊是屬於伊翁的 pheromone 哦，這 pheromone 這邊。哦。伊無講食重啦，是隻貓啦，特別 OK 啦。欸，特別 OK，攏攏我一早物件問人就是，攏有成個喊物件臭味物件，特別就是你家己身軀的時候，毋是講身軀呢，是放屁本好啊。你你你會成個較較免去味啊，還是味啊個暑假味，成個哦大仔大大仔的味啊。好屁！哦大仔咯，就是把哦個大仔嘅來味過。啊，捌啦，咱個了冇捌誒。達到有做的啦。無無，嗰一個你學你，你學你卡布仔哦，卡布仔邊啊，你學。哈哈哈！對對，真咖啡啊，對。哇！你打你啲成 steam steam 啊你哦。欸，咱咱有學比賽，咱入比賽來比的哦。有有有有，特別你看皮曬是臭嘅啫，你屙伊出來咧，你去味伊是臭味嘅啫，特別伊佇你鼻孔內邊時都是味袂著嘅喎。欸，有若是會攏，伊若刮淡大是味會著的。對對，你講，大是。欸，特別無，伊是咱屙出來吼，伊伊較淡，伊是較淡的是無呢臭味，你特別這個掠接，啥物作一作一作。一隻一隻垃圾就就垃圾就就臭味嘅，你作一作伊個是就臭味嘅。你講是毋是人嘅手臭味，是我做臭味，還是伊皮 condense 的味，伊 condense 的味，伊 condense。人是你年代，人嘅二年年。啊，魚仔屎啊，就是講這是阿蕉嘅嚇。哇，阿蕉。魚仔屎無味素嘅喎，我感覺。有啊有啊有啊。你也覺得捌？毋是特特人臭的，毋是特特人臭。毋是特人臭嘅對。伊毋是臭，伊毋是臭，伊是一個味啦，伊是伊 wax 的味。對，你也係你覺得捌去舐了，你也會打你。你去夾你，你去夾你，你夾你 earphone 在掃下。味啊，一會，哎伊味啊，一咧，伊準嘅，了伊感覺俗哦。你你食俗的你做。家己家己的味無 obvious 的嘛，是毋是？有誒有 obvious，你看你你去你白你家住空話，你去白你家住嗰個味話。我是有味過啦，去家己的物件嘛，我是有味過，我是家底家底白了。我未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 。你味到種係味什麼？顧淡薄海嘅時候就冇哇，嘅海。 Point taken, point taken。冇，成個成個講臭味，講到起海啊，曉得。成個成個顧打理就味到臭味咩？很熟啫。我就是聽到攏會打理味啫。就是。但係啊啊，這個就是講啦，咧，這個在在你講那邊嘅卡，在你講嘅邊啊，講到嘅咧咧破。迄是叫咩？有咩？佗落位？係啦，咱會食你這邊啊？你係指甲的，對，指，毋是毋是毋是食你，你係指甲，這毋是你食你食你中，你指甲會乾內乾呢？你大指甲內乾呢？挖出來，又唔食去挖出來。哦，佢邊啊嘅邊啊嘅。你你免挖本，但你個指甲共吐起來後，你共掃一下，共掃看，就打理就看就變掉啊。欸，係咪你挖就疼嘅就咧？無學我家己都有按呢款的使佇家己的指甲，攏家己挖來味。有有的啦，你就得有的啦。咁伊是叫做 everyday 講的是無 scrub 的咩？我你有 scrub 你你 scrub 你嘅你嘅物件挖咩？你無可能我 scrub 卡底，我佇你塗在卡底，都可以卡底白去咯。無，你 scrub 甲就清氣無，這是指甲的藍面，這是指甲，這是叫做 dead skin，dead skin 的個力，我味我打咧。啊！啊，你講阿無阿無做 manicure 加 pedicure，人就袂趁鐳啊咯。無，你是你特別特別會，你特別特別有啦，你逐逐日挖你的指甲會短咩？我甲你講，你逐逐日挖吼，伊不是伊不是有的，是講伊毋是烏色爾，伊是白。哈，烏色的，我我無烏色。 scrub 我係白色的。伊就無無臭味啊嘛。教以前咖啡牛奶甲咖啡烏。咖啡牛奶咖啡烏。看看你看你清清拖，若是你清清拖來講係你會下都較烏。你若是有清背，我這邊我逐逐是清背嘛，尤其是冷天時，所以吼。伊個你個你叫做指甲屎，指甲屎是。對對。我清背啊嘛，舊掉嘛，閣較臭咯。啊，是抓是啦，啊是抓是，啊是抓是，那是你。咱把這咱可以挖，咱裝燒起來，咱會指甲屎吼，咱可以味。 Sorry, never allow 我家己都搞到彼个地步的，OK？Never，袂使。欸，咱逐逐，咱我嘛當咱家己去一個食物件，啥物事，咱講欸味看，攏著說有機會啊，行笨笨啊。啊，我莫共你食物件，你對人莫看你。莫揣我。欸，咱對 gathering 啊，哦，咱坐了時，咱舉手機針挖啊。欸，哎喲。啊，咱，但仔咱講的物件，真應該了毋捌做過啊，應該。來，伊講呢，OK，等陣我問，請你你，淡仔頭第第有聽到？伊捌都計無哦，OK，所以問你，我問啊，淡仔問，對你啥物物件是袂得，你無暑假會臭味啥物？哈，啥物物件臭味啊嘛無暑假？我知啦，有啥物物件 particular 無暑假，真假真假啊，是你屠宰的彼個，還是還是你啥物物件臭味？成個人身軀臭味甲嗲啊，啥物啥物物件都無 suka。我無去別人肚仔，所以我毋知人肚仔啥物。你無肚仔啊，原來。我肚仔。但所以我講我 never allow 家己拄有彼個一條物件拄會。肚仔無可能無啦，你特特只哇，你行 cotton bud 來染的 OK。你行 cotton bud 起來味咧素只打咧。無啦，就是無行來味啦，你痟啊！誒，特別我聽講，我聽講啊，彼個所在啊，你袂使規日去洗予清氣清氣，聽講會發紅的。嚇，伊會發紅，啊，你你會特別染係清氣的，了我個肥嘛，咧積條喺邊，所以我無 suka 淡淡的，所以逐逐斗陣會特別臉係清氣的，OK？Same goes 我魚仔個了，彼個個了本是上，特別嚇，我就講魚仔花袂有陣時袂記袂記袂記染一日爾吼，伊淡淡的吼，你 next day 你去染的時，伊會味出來，cannot accept。哦，OK，哇，伊袂打罕的味吼，是魚仔，那是對我魚仔來講是第無臭味的物件。臭味的啥物就彼個肚仔的，彼邊內面才臭味。肚仔彼個底臭的啊。嚇！特別我毋我無記來味，sorry，我毋知喎。肚仔的味，肚仔的味佮咱遮你講的彼個味差毋多像。啊，啊啲肚我 OK，我遮你講的我是較 regular 嘅話，肚仔肚仔我是無咩會記的。肚仔我共你講聽，你學肚仔啊，你會胖胖的。嚇對，我肚仔啊，我會胖胖，我會愛流屎的，反正就，所以我無物共去學，我看。嚇！我袂我袂。我看伊爾。會流屎嘛會會神，OK。袂袂無像的。我豆嘅，啊毋是，哦，我啲都會講，我啲都。無我，咱你先咱學咧肚仔啉起時啦哈，毋是下彼個，有我特登我做呢，我下彼個 baby oil。哦。所以 baby oil 味嘛，所以都。你彼個你話乜物件你學壞誒，你就是 baby oil 的味啊。無，我是過過一擺，我毋知怎麼事，我會食你食你後尾食你走出去喂。大嘛，所以我你都會用手就是學壞，所以我用就佇個手去學來味啦。你講意思就是個就佇個食你仔去學來食你仔學的哈，逐擺你有時你若是接起接，你你行你食你你會 feel 到看內面有一塊。伊若是傷濟，時陣你咪就學一塊，對 bank deposit 傷濟啊，你 fixed deposit 就袂去學出來。 So 攏無攏無 everyday dry 的啦，攏就是無無肚仔。我共你講我我肚我腹肚會疼，我腹肚會疼，你紅起個了的。我無愛。嚇！毋知我 cotton bud 食咩了的，我就是買規爽規爽，因為我 cotton bud 有，我是用魚仔的咯，切魚仔，我無切肚仔。我無講，彼個感覺誠軟的咋，你你直直切肚仔，感覺誠疼疼淡薄的，所以我我無咩 suka。我彼邊誠濟，我誠濟 nerve end 就佇我肚仔的。等下，輕易袂講，誒，sorry 啊，這小寶啊，超小寶，誒，你是叫咩啊？小雜小寶，小寶，你你講啊，你啥物物件臭味第是第一袂打罕的臭味？毋是你家己爾哈，別人會使，物件會使，食物件會使，較藥啥物物件，閣都袂使。哦。我食的物件臭味，彼個我閣會接受，彼個臭豆腐，彼個我閣 OK 個。I think 是你知上加彼個龍溝一條久久了啊，彼個油啦，啥物啊，了你行過時，哇，彼個哈我袂當咯。Open air 本按呢臭。我咧實三巴的味咧，三巴的味，三巴湯爛的，三巴湯的三巴的味。三巴味啊， OK 差毋多啊，彼個差毋多，三。差毋多。你後浪咧，成個講你染的咧，淡淡的衫，流流汗。 OK OK，我會記了，我有記一個 case，就是有一個 gym member，哈，這是我的家己 personal experience 啊。伊早起下晡暗暝本去 gym 的，but then 伊早起下晡暗暝去 gym，伊早起穿的衫，伊係佇伊的彼個櫥內面咯，伊 locker，咧到底哪個穿落彼個衫？哈，所以伊入 class 的時候，我佮了人，佮了人走去佇 other side，所以伊也是伊徛佇 left side left hand side 吼，佮了人走去 right hand side，哈，彼個味 cannot 真正真正臭彼個。咦，做人會打寒咯，穿過咯，流汗過咧，辛苦又穿伊來行來共我講話吼，我愛直直行，直直退步，直直退步，了我直直是共伊講，欸，你無長液吼？你一般是無 catch 無 catch 著講，啊，你我記你捌 share 過啊？對對對。嚇！我袂記是 Clubhouse 是錄音時，你捌講過我會記。我袂記啊，哈哈，是咯，這個 gym 彼個是第臭，彼個是有影人身軀第臭 ever ever 我聞著的，就是這間這間人。even 我毋是講講紅毛臭啦，but then 因為古早我蹛過佮紅毛嘛，樣的臭吼本袂比這間的臭。彼個是我史上。欸，按怎你講紅毛會較臭的咩？無講欸。哦，European。無髒液哈，樣無髒液，我有影是拄著無髒液的。了，阮坐佇 cafeteria 白白坐了吼，你味著哇，一對坐你對面吼，你 food 本味袂著的就，你味著伊臭爾。哦，攏攏有味著，攏有味過臭味是攏會感覺到熱哦。我有咋？蝦米熱？蝦米數？我佇報曉我厝啦，我一人蹛嘛一站，所以我的客房啦，就是有彼個查某囡仔幾個一間房間咯。我隨予人蹛的咯，我隨予一對的 couple 就伊是查埔的，兩個查埔，我或者說我用來看厝的時，我問人是毋是 couple 嘛，拄好都是 couple 咯，所以我嘛知好傾咯。一個是啊香港，特別是佇英國大漢的人來，所以伊是講紅毛話的，啦伊 boyfriend 就是英國人來，無所以是美國人，美國人，兩個是美國人來。所以 Asian American 佮 American 就是講 Caucasian American 咯，所以伊是一對 couple 有佇檳城。啊，做做 enterprise 的物件，所以伊洗洗洗房間，伊共我洗房間，所以兩個人蹛佇房間。Of course，人蹛我的房間了，無代無事，我無去開人的門的嘛，我無無入人的房間嘛，但伊無鎖門的，伊出去外口，伊門是開掉的，我不無行入去的。所以有一道，毋知做事啊，啥物事，伊啥是叫我夾物件，我入去彼个房間啊，我 feel 到熱，你知？因為我一入伊房間啊，我味著有兩人的現樣的臭味，你知？伊種的臭味是你食入去咧，你會感覺到規个人熱去，規間房間伊哈，伊的 temperature 就懸了咗。我想講是我家己家己身上頂。你是 pheromone 嚟？啥物物件來？彼個是？費洛蒙。荷爾毋是費費洛蒙，費洛蒙。荷荷爾蒙還是啥物？pheromone pheromone 是。是啊。身軀發出來的彼个味，特別人無丟咗，人無丟咗。我知，伊味嘛，一條啲嘅名稱啦。但是我想講是我家己 sensitive 就咯，係咧我特特個有一個 auntie 來洗厝我的，彼個 auntie 伊問講，欸 Alan 啊，我佮講啊，你的一間 guest room 啊嗬，味素較重爾咋？伊彼重閣毋是講臭，伊是一種一種重，就你味著味素，你袂 feel 到熱力的一種臭味就，你味著。有人的味素，臭味來的，特別你會大漢的臭味，特別你吼，你熱你就 temperature 就懸。伊是毋是 pheromone 啊？啊啊，這啊這個啊，我哋都解釋者，我哋都是咱咱的 Wikipedia，咱老咱無老古是吹。伊毋是 Wikipedia，伊是 Medipedia 來。 Medipedia。 Pheromone 是一種的荷爾蒙來哦。了，欸，你按怎 mute 掉啊？你你 mute 掉，啊哈。啊，下掉就是荷爾蒙來，but I think maybe 阿龍講是 maybe 是伊身軀的汗來，然後伊到到彼房間啊，伊有彼個味。有一個一個無日頭。伊汗啊，伊毋是臭汗。maybe 就咱毋知，maybe 咱家己有汗麼呢？就講我我上วันนี้我去你厝，我入去你房間，欸，我味著講，欸，有一個一個味的。嗯。有人蹛味素的。這身軀的味無特著講，內面是有 pheromone 的時候，你毋是講就逐人身軀，敢若有樣家己 pheromone 佇內面的。逐人本有的嘛，家己。逐人本一個汗。所所所以伊伊兩人咧，說講伊兩人吼咧，伊伊出來閣無日頭無物，啊啊一間房無無窗仔，無 direct sunlight 窗仔毋是？你窗仔，欸，你有窗仔還是房間？阿龍啥是無窗仔？我我房有窗仔，我房間有窗仔。無你較一間的房間，伊人伊人。兩个房間，我今日房間閣有窗仔。欸，你窗仔是向佗落？彼個窗仔是，彼個窗仔是向出來，山。哦，向出來邊，厝內邊的向山的，所以你你開窗仔，你是看著跳。你知我厝內跤是真濟大關的跳，伊看著跳的。對。你房間有 ventilation 的哦？無。啊，所以我講 ventilation，伊有開房間，你你會使開房間的窗仔嘛？你會使開窗仔，你開窗仔咪通風咯。可能是無咧，是老舊入來。我的房間較關，伊的房間較暗淡薄的。但所以鬼是愛大邊，伊鬼愛大邊就是哈，他不是伊，只伊咩？啊，你話我講講特別特別報就對伊了，你做做乜事哦？我感覺講有影真係是佮人有關係，因為我後來我顧一個檳城北有一個 festival 啊，我有請一個蹛佇清邁的一個紅毛。伊是真正老的阿公咧，就70幾歲阿公來的。伊來我的 festival 內面，我就是講出糧予伊的，予伊來我 festival 位啊做這个家人，做跌倒的物件。係咯，伊咧是一個老人來，啊，所以我予伊蹛我的房間免錢嘛，我予伊蹛了，我感覺著伊，我 feel 著啦，伊有可能是非常懸啊，伊洗跤水洗無清氣，所以我感覺啦，伊蹛三四日後，伊佇我的房間位。我 feel 到房間裏邊有屎嘅味素咗。哦，真正是人放屎屎嘅味素。係啦，我就只是嘅掃啊洗啊，我無看到屎咗，清氣嘅咗，特別就是有屎嘅味素咗。可能伊放屁。有可能特別放屁會留呢久咩？伊一走了佢，我味到無，actually 毋是走啊，伊伊有佇點先，我我我我有我有味到咧，伊走了佢，彼个味素閣有佇咗。有人放屁的時有人可能所以就是彼一間房間予我按呢款的臭味的基地咧，我就來感覺，這是毋是你房間的問題？二氧化碳的物件會蒸發的嗎？特別我後來我隨看兩個查某，但兩個查某咋，兩個查某是怡保的查某啦，用兩姊妹親姊妹來，用住佇我的厝，住佇這間房間。Of course，我規間厝予人用咯，用用灶跤，用廳用個了。特別用睏的是兩個人睏上一間彼個細間的房間咋，我有入過人房間，人房間是無臭味、無味素的咋。我 feel 到有影是佮 cleanliness 有關係咯，hygiene 咯，畢竟這兩個查某清氣啊，伊房間是芳芳無味素的咋。頭前兩個查埔，一個兩個夾一個夾寶，佮一個 uncle 啊，哇！一落來就是臭臭男人的味素就對咧。啊，欸，佢嗰房間啊，我我我第袂當就是彼個有的房間臭種鹹的，哇！也袂當，你啥？馬路講應該是應該是燒瓦啦，彼个味。哇！我若是我我我若是去我古早到外口是踮走是洗房間的，了我若是入厝爾，有彼个味爾，sorry 啊，我無洗啊。我我共伊講，有的有的查查埔的房間有痟的味。呀，痟的味素有可能，若是你有影，你有前三擺過，嘛是有彼个味素咯。無可能，無拍手情，拍手情。啊，拍手情，前三擺有可能無啦，是啊。痟的味無講誠重的嗎？無你講你撞到你，你你嘛袂記，有的人有的人較嗨啊，伊有因為伊有影撞佇。伊撞了又掉塗跤掉壁，伊閣去拭，閣伊伊個人伊個用 tissue 拭爾，有的人。伊無用地褲拭，用 tissue 拭。啊，伊用 tissue 拭啊，伊無講用水啊，佮轉物件去洗，有的人是按呢款呢臭的咩？啊？會會真正臭的咩？袂嗎？無，伊毋是臭，伊伊啥？伊特別有味，伊味啦，你毋是講？味，特別伊毋是臭。哈，伊是臭臭淡薄味爾，伊毋是臭屎的味，你知？無，你來看伊青，伊是青的，還是還是青的，還是舊掉了的？係咯，毋是白色的。你直直7年無出過，種係 7年啊！一出來嘛一塊一塊呢，我當我講我腹肚該疼，我聽聽到我喂，毋是腹肚會塊明。唔知啥物，因為我講都毋知有，彼个 of course 彼個有可有可能是 fake news 啦。我講有一個有一個 case 講一個彼個 uncle 伊一個查某去含一個 uncle 70歲阿公咗，都伊誠濟年無做咧啊，伊含那個查某死咗。哈？有可能有可能是寫予人寫就是反正 fake news，伊寫甲齊長長的，那寫甲像有影有彼个事你知？所以我逐個落我搞比如講嚇，做咩事咧？講嗬，所以 that's why Alan 都欲拍出來，無拍出來，直上久話咧，伊會臭臭的，臭水。無啊，我有聽過是臭水佮臭臭的問題，actually 你無無開出來吼，你會著病。嗯，伊無無特別清，走出來的時候，這是 physical health wise 的物件來，毋是彼個 whatever 啦。特別有影，伊查某含過伊了，閣查某死去咧，本誠誇張啊！無阿龍阿龍，若是講按呢款，彼個回想的人個了嘛是著病死。無啦，我你所以用背咯，冇人食菜咯，你所以就會食菜咯，就食肉咯。我聽到的，聽到的物件就是吼，為了就我及死。豆豆姐豆姐講，想按怎樣去想，你嘛有病死個了啊？豆姐，冇因，你所你所以無食肉咯，因佢哋食菜呢，應該袂使食肉丸，不袂使食蒜頭，不袂使食。豆姐講咩？哦，sorry sorry。我所知影就是你你逐你雖然講說你應該是有 wet wet dream 的嘛，是毋是？我毋捌有 wet dream 過。 wet dream 毋是細漢點先做的喎。無那是無。伊 wet dream 是細漢點先。伊是 pre。無出點聲啦嚇，伊不是伊不是啊，家己 automatic 出的。嚇，對對對，12、13歲點聲咯。嗯。啊，因為你你有你有，of course 你有 wet dream 的的的的的啥物物件嘛，是毋是？我欸，特別特別大，我捌聽過成個大人大大漢的時候，你無你無 wet dream 嘛拍算吼。未記的時候未記，不，我有 wet dream 啊，我毋捌。我毋捌有 wet dream 過，我我有啊，我有啊，我有影誠 high 誠 high 的，我有啊。喂，你到底夢的位，阿妹，等陣等陣冇成 topic。我問過隻真正 detail wet dream。所以我就話 wet nose。你是講笑嘅，唔是咩？人媽攏是講笑。係我欲講笑嘅味，笑嘅味攏是攏有，我是攏在，你知我捌講過啊嘛？我那是阿妹 climax 時咧，我是真是個笑嘅。特別我 climax 我真唔記得笑，我笑嘅，我真 extreme 嘅仔哦。 climax 是伊是頭邊，伊隻 climax 係咪白色嘅，所以你感覺？無無無不是不是，我 mentally 嗬，一隻一隻 visually 啦，伊 idea 真正 appealing，but then when climax 嘅時候當到我，那是無 climax 是個 OK 啊，climax 我 climax 嘅時候，我成個 OK 嘛 shut down OK 我冚掂啊。對對對，欸，有的人是呢，有的人是一直出了過後啊，伊會 feel 到家己是 guilty 嘅咋。我伊會 feel 到 sense of guilt 嘅咋。哦哦，係係係，伊 feel 到佢做一個真垃圾嘅物件，做真垃圾嘅代誌嘅。細漢時細，特別我唔是 guilty，我是啊。我是 repulse，我成個我別，我就是講我就 extreme 咯。我 before 時我個真正時間就 very into it，and then 過一時我下買乜當話。因為都垃圾垃圾。所以 that mean 就是，所以 that mean 就是，你嘅 partner 第一出聲啊，before 的。係咯是咯，你除咗佢後，你你無 help 你 partner 咧就做數咯。對對，我直頭夾手攏晒。一一日起來去收婚一張一個。或者是阿咪唔是一個打波啊，如果打波打波 orgasm 是 style 嘅嘛。嚇！但如果查某話，也有有 multiple orgasm 嘅嘛。嗱，so so maybe 講第一次打波，伊意思出了就是燒打。啊嚇燒打咧，都無無奇怪啊！講你有按呢款嘅，你如果嗰隻查某是出了，哦燒打，有 compare 如果有查某話，也有會做有做 multiple orgasm 嘅，所以就無相啊嘛。就但係查某會較骨會 continue。臭狐誒，臭狐，我不問臭狐。臭狐，你你你未得閒嘅臭味啥物？同我講啊。啊，我欲 share 一個，哈，啊，攏講啊，我淡仔有想到的，but 伊伊是冇喙臭的啦。我頂久我是讀平華，啊，OK，了，平嘟，啊，了，嚇，我我我有一個，我是 IT 的 class。哦，個 IT 的 class 啊，你真正寫少年呢？我係 special class 教主教呢。我我第一個 batch，然後伊伊房間嘛是啊 aircon 的哦。嚇哦。然後哇啊，因為 com 因為 computer 嘛，特別有 aircon 嘛，然後。哦，對對，欸，我小學，我小學時，我小學時 before 畢業時六年級時啊，我的的 computer，我當初有一個 computer 的電電電腦室啥物吼，每次有 aircon 的對我想到哈，then 哈，你講。了，你是毋是過去小學的班的？會有的，還是中學的？無無無，中學的中學的。 OK，我會記得小學個。OK，你講了。伊伊班吼是長長的，長長散散的嘛，所以伊是兩排一個人的 computer 嘛是向壁的。了後面敢若有一個先生啊，是講聽著這個吼，共我上 age 的人吼，就知我講啥物。哦。了吼。佢個先生吼，伊喙真正真正臭哦！了吼，因為伊閣佇房間彼個 aircon room 嘛，哦，無通風氣啊，哈，你你一入去吼，你就已經聞著啥淡薄淡薄彼個喙臭的味啊！啥伊規個房間吼是焗了，哈，無毋是，毋是爛味，伊是出去歹啊，是啥物？彼種的臭，真正真正臭啊！然後因為成日阮坐了嘛，所以伊伊就到伊有啥物 problem 吼，阮有啥物 question 吼，伊就欲行來吼，你就特別壓落，你頭就欲出來阮頭邊仔的，伊教阮做物件，伊就特別去動阮的彼個 keyboard 嘛。然後阮就到吼，若是講阮欲問物件，阮就欲先喘氣較濟。我特別好了的啫，你就到阮就咧邊仔喊啊 elbow 伊成日都講問問你估啊，較咩好啦，問啦就了。你是你想你想到咩？你喘氣啊，問問 question，問問問問問啊，記唔掉咪？了阮因因為伊的名後尾是一個啥物兵按呢款啊，了阮叫伊臭好評的，伊就當阮臭評來啊臭。然後阮規日誠 curious 伊的翁毋知哪大漢。哦，查某的。啊，查某。查某的查某。哦。 Oh my god！閣會媠的。你無夜無真請伊食。別彼種阿媽等阮袂堪咩？Imagine 規個彼個彼個，欸有也黑索。伊味個了。有個人這喙臭是一種的 condition 來本嘛？伊伊毋知伊會，伊是伊會若拗啥物啊？有人未未有可能出去歹啊是蝦米本會？哈。吉啊，有個人。 OK 來，阿阿蕉阿蕉對阿蕉阿蕉個對阿蕉會講話毋知。阿蕉講你無阿蕉阿蕉會講話，伊講伊無較食，伊無講伊臭味是講伊袂當蝦米，我哋 clubhouse 上面嘿。哈，你講你無是咖味味蝦米？煮蝦殼嗰啲味啊，我會嘔嘅。呀，你咪是袂食福建麵哦？食是食啦，煮的另外嘛，煮都無分走規間厝個了味個了嘛。哦，你是講 boil boil 了滾了咧蝦殼的味？你若是是 seafood 成個 grill 的蝦殼味？ grill 就無相味，grill 是烹的，毋是咩？阿咪香啊，差阿咪差無咪香啊，特別伊伊伊會伊。無差誠伊濟啦。澀的味，伊我感覺伊澀的味有可能較較臭，伊是較臭青的，伊個臭青，毋是臭青，彼個海鮮的咧。海水的味。臭臭臭臭哈，對，臭臭。我無 suka 海水味的，就我無食海鮮。哦，你無食海鮮的啊？我無食 shell，I mean 我無食咧咧啥個。 lobster，尖。 lobster 有食，oyster 啊，按呢款物件我無食。哦，較鹹的彼個物件。對，臭海水味我無食。哦，按呢臭海水味。 oyster 我今日食一粒。 mussel 咧，mussel。香香香。哦。我袂食。 seafood 啦啦，無個食啊。 seafood OK 啦，免煮了個無，係係白酒個咧，你講我無食青就 OK 嘛？哦，你是講無食咧？哦哦，你是啥炒咧物件，你就會使你會敢食。特別有咧炒咧，毋是有味的咧，鹹。食 oyster 可能就會食 fresh 的，raw 的。 oyster 有 grill 的嘛有，煎的嘛是有 deep fried oyster。三口啦，三口啦。係你會啊？你食 deep fried 上講，那 deep fried oyster 是成日講 New Orleans 啊，oyster po boy sandwich 啊，成個伊伊伊個來伊伊白白白白，伊會殼出來啊，是夾去 batter 啦，夾去煎啊，個好咖喱咖喱，佢都 OK 啦。我 still 無 suka，because 我無 suka 係海水的味。欸，其實 oyster 無海水味的哦。無，oyster 味是鐵的味哦，我袂哦。無海水味的，伊強強海水比較 fresh，無海水就無食啊。我感覺海水味咩？鐵的味哦，iron 的味哦。我食我毋捌我食的，maybe 有咧啦，有咧較 briny 啦，maybe 佢講是 briny。 briny 啊。哈哈哈哈。 Australia oyster 是海水味。哦。有咧無？有咧有咧食有咧食馬咧，無咪無咪重的 flavor。伊是上個，伊是上有本來有啦。你講啊，就係想得想，每個食久無食無食，係我無出去 restaurant 嚟食，無食到 oyster。我頂到 last time 我食 oyster 是到佇 Charleston 嘅。哎喲，夠好食！我好像想到。有人是迄個迄個 wet market 萬山啊，伊紅。哈？啥物件？有啦，我我一個朋友的 friend。伊未味的 wet market，欸，其實我其實 wet market 的萬山的味較臭呢，其實。我有揾我有揾我舊水，龍舊水沉海鮮沉乜物？菜啊，爛咧菜啊，啥物？雞哈雞雞蜆哦，雞蜆就重。血的味。啊，個血的味。豬的味，豬的味。對阮對阮，我我我頂到是，我對其實嘛是啊，共我的翁去彼個咩咩？見哪晚餐？出掉老晚餐吼。毋是毋是，彼個玻璃玻璃機的這 market 多嘛，我做。哎呀，玻璃機翁八十位啊，極善極深。嗯，我不講咩好啊。是做娘娘菜哈哈哈哈，對。你我有去伊個，我我有去伊個伊個，這我有我有摕 lesson 嘅伊嘛。是佗位啊？無伊到佇 Fettes，毋是 Fettes，啊你邊啊你叫咩啊？伊有開班的我知。伊伊厝是到佇，彼個 area 叫 Bloody Good，Bloody Good。然後 Bloody Good，然後我咪是去 Bloody Good 萬山咯。然後又予阮一個多，所以我特別我有揾我的 mother-in-law 佮阮我的翁講，欸，這這萬山 wet market 會臭味啊，所以所以予你知者無想講風險就 shock 嘛。然後美國嘅 wet market 無臭嘅咩？美國就我，伊樣 wet market 有本啊，特別樣無成日講人。人係是四百 wet market 嚟。 OK，所以我想到是寫多咯，本是無按呢膽嘅。伊人有膽，本好樣較有 system 啦。伊成日講伊會弄膠啥物物件，個了伊 drainage 啥物，成日伊賣海鮮啥物物有，賣肉成日較少咯。I think 樣成個是只，我只少看到講啥？啊，這 frozen 的樣吧？哈，and 啲樣無未 approve 伊個 health code 啊。對對對。用啲 slaughter 就係睇了個了包好時嘅嘛。啊，伊無 frozen 嚟講，伊伊會伊有。樣袂使成日講，你剁剁剁嘅話，擺擺擺到後邊去買無伊伊。嗯，伊無啥，人嘅毋是人嘅外賣，個故事種現場太假個，崩潰啊！哇，彼个臭哦。 OK。伊 wet market 是毋是跟人嘅 hypermarket 差不多相關嘅？無無，我 wet market 根本是 wet 本嘅，伊是有哩物件，成個 seafood 伊就擺掉咯。一只是雞，成個是無，這是無咧擺掉的話呢，後伊成個是樣 consider 是 dangerous 嘅。尤其是雞啊，poultry especially，我冇毋捌看過肉，成個講人條條的肉呢，一塊一塊樣，到佇 market 伊賣，本來樣是 pack 起來啊吼，然後啊，就佇成個有生生鴨，你叫咩？生鴨，生鴨有影夾出來，然後係一 pack 一 pack，我毋捌看過，成個講規塊肉規塊肉條條。檳城嘅檳城有新嘅 policy 啊，係剁雞毋是上嗰度，伊就在喺那一堆係去 freezer。哦。啊，baru 新嘅 policy，but still 有人實做啦，but still 有人 still 係擺了，但係袂使擺嚟啊，因為 freezer 咧。哦，哈哈哈。誒，我未有欲 share，但係臭味嘅物件。哈。 OK，古早我住學是住宿舍頭一年，然後我開別房，我一間房間三個人嘅嘛，然後開別房是毋是外邊咯，你說嘛，特特自去房間去吸銷啦，去面咯。然後點知我就會去房間時哦，誒，那臭西味你知哦。然後因為譬如講，哎呦，有有迄個味哦，他當都這樣樣衫，有兩衫就是。啊，過就使哈。這看啊，清氣咩？因就因就去味啊衫，欸都無啊，清氣清氣啊。這這這這規間嘅房間衫人這個亂了咋，然後都尾吼。感覺無咩清氣，上位垃圾間不垃圾上位啊，一個一個人啊，那家人呢？伊放屎了，伊放屎了，切無清氣。哎喲，哎喲，該嚇水呢啊都。毋是放屎落河啦。無無放屎切無清氣，哎喲。特別切無這個是講，伊是講佢哋垃圾味係掉啲身軀啦。伊掉啲卡喙嘅。嚇，有卡喙咯，所以有味咯。伊按怎？伊，你這路拄過下面人是，敢若用紙無用水洗的哦。哦，我毋知就是 Korea 有按呢款的人的咾，誠濟有大部分的我共你講，我佇美麗的，因為阮阮 office 咧三格的，台得三格啦，大包的，所以兩格是有美麗，一個是無的咾。所以伊就現現一美麗一個了，因無用到遮濟人。我常常聽到淹起來了，用紙切了啊，搶水咾，我無因為美麗泉水你有聽到聲的嘛，伊有嘟嘟按呢聲嘛，完全無了，伊就出來的就，我心裡面想，總是要莫用彼个物件，特特欲用。干焦用紙，樣樣是麻煩，又感覺就快啊！就都干焦用紙的了了係裝咧，你你你你把晒紙切了卡水袂使，哎落去十八湯都袂係。對，係佇三八湯邊仔三八湯的。哦，你咯咧。欸，大陸呀？韓國阮呢？台灣啊。韓國不是按呢款阮的，日本說誠濟新的所在，佢都是搶走的，because 伊水力較飽，伊白力較飽咧。特別有咧種懸樓的話咧，本是就是賣過樓樓 office 啦。哦。樓 office 佫無夠力過。啊你啊你啊你規塔會做。哈！有當時我這個我莫看彼邊去做，因為我會看著作歌的。呀呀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 呀！我記得嗰陣時，大部分啊，佇 office 內面的 Korea 對咧，到 office 內面的話咧吼，伊內底有一罐的物件，伊你用了過後，你就會呲呲喏會，伊一罐的物件，伊就真正真正重的，哈，真正芳真正重的。哦。無我記去台灣的時，去台咧，伊本是袂強的嘛，台灣。台灣當然會了，台灣當然養雞嘛會啊。我其實伊放伊嘛係一個邊仔一個三八湯，伊閣無崁的咋？伊三八湯是很開條的，知無？對對對對對對，上好。伊伊個是樣的排排水系統。排水系統。我共你講，你 imagine 下，兩人個 OK 咗，兩人個 OK。對對對。兩人兩人看人個 OK 咗，我常常拄著你 auntie 嘅舉就倒得嚟做落啊，佢第一個了，你家己較角嘅你做，伊舉較角嘅點時，伊閣欲拖掉，跟跟 Q 條行規條 corridor 你知是毋是？佢哋包一包物件，內面嗰是六個屎嘅，是準備啊哈啦，樣只會大咯。哦，是咯。嗯，因為伊人佇發展時，伊人買中國的 toilet，伊嘛是按呢款做。嗯。了，Cambodia 真濟紅毛去的嘛，伊人紅毛毋知你知哦。我去 Angkor Wat 的彼個 ticket counter 彼邊啊，Oh my god，加了嘛對，因為伊人紅毛是搶落去的嘛，伊會抓。對，你若是講搶是按怎咧？伊就坑啊！就踢咯，就踢咯！Oh my god！我袂曉，我袂曉。哦，人家欲去看下，人家欲看下。你啉水啊，啉水啊，啉水啊！咱我做 gag，咱做 gag。所以佢如講我去大陸本土喲，我的 bag 內邊啊，都是彼個 wet wipes 啦，蝦米個了做一個規包的物件寄出去，因為這濟物口彼個 public 的啊。toilet 啊，我袂曉用彼個，我家己叫你了，伊的味道蝦米我本毋敢用，because 伊會伊水毋知按怎啦，你個了，所以我真正驚用 public toilet 咯。香港都對彼款 system 啦，因為伊買中國的。係伊 system 啥物 system？彼款袂強。哦哦。我覺得啦。因為我 before 我去香港的，我去香港三擺了嘛，這兩擺毋是按呢款的，but the last time 我去 before COVID 啊，啊，伊就有按呢款的物件了就。欸，我無明白啊，攞會使解解釋我聽講啥物事，伊個 plumbing 啊，啥物物件無相樣賣啊？攏知啊？我伊伊伊，人的紙無當當今的紙無按呢。古早的紙無按呢薄，較厚淡薄的，所以伊的水無伊力無夠咧，伊強了過後，伊的紙袂散，伊紙是規彎的，所以伊會積掉了，伊會做歹大大个彼個搶水的 system，所以伊會積佇內面啊，逐逐個這邊有人去 clear 彼個紙，真正真正麻煩，加垃圾的。當今閣無相啊，當今有遮濟紙是較你浸入去內面啊，伊用水搶了，伊粒散出去時，伊紙會脆甲真正真正脆去的。所以是伊會針萬紙沖走去，沖去大海的。伊是針萬紙的的問題。問題。特別就我想是應該是伊 system 啊，特別做咩事？對，對面是 system，肯定是啊，因為有咧舊的厝啊，啥物吼，像我人有 water indah 嘛。哈，Indah water， Indah water，water Indah water 講錯，有 Indah water 嘛，所以 Indah water 就是合我人做好物件了，彼個擺吼，伊做好勢，因為阮早早阮做好勢，然後你擺的 system 物件就 OK 了。有咧伊樣上早發展嘛，因為像個台灣啦，樣樣真啊幾十年代樣發展了，所以舊的厝吼，舊的店啥物個了，樣無彼個 system。如果是毋是伊 size of the sewer pipe 的數啊？伊 sewer pipe 會大大條無大條？啊，伊擺的數來的，unless 伊換掉伊的擺吼，已經因為 KL 本有淡薄厝彼種舊的 bungalow 啊，啊，本是袂使。伊伊 convert 去咖啡咖啡啊嘛。了，伊有寫講你袂使搶這個 toilet paper 入彼個，所以舊的厝伊本是無予你的，了伊叫你彼個紙吼放佇 dustbin 內面。你對對，可可你啊，可你 toilet 條我就慘啊咯，我袂曉用咯。特別無講真正垃圾嘛，有冚過啊。就是我就是看到彼個，我嗰陣去台灣的時看到是無冚過，我就佇彼邊，哇！按怎呢款呢我袂曉用。哦，伊無相無相的，彼個 milk chocolate、dark chocolate 敢若有。了我就哎喲，個向內面的吼，你跍的，是你跍的。哈，台灣的是向內面的，伊毋是向。 OK，等下，等下我，我欲講臭，攏講著砧板咯，我講臭味，伊味啊，攏按怎？你的砧板的臭味是按怎的？攞垃圾別打的臭味。淡的時嘛臭咯，伊淡的時有一個舊掉的味的嘛，了臭石破本咯。我是臭石險。臭石破，嗯。臭石打尾臭，他啊打尾臭。當今好彩人穿馬小仔哦，我會去誠濟 toilet 了咋。你到你 continue 穿馬哈，我就是 continue 穿馬小。也當馬出。大波的 toilet 你規日看著 urinal 頭這條條石石會食的，有的人就是洗身板石，就是滴落去。冧落啊！嗯。無徛甲我嘛。袂曉飲啦，袂曉飲。查某本是垃圾，特別查某垃圾佮查埔垃圾無相。按怎咧？我是較貴死嘅。特別伊臭味哦，臭味哦。會啦，你因為無搶著水嘛。會臭本，特別查某的臭味，真是彼個彼個 sanitary pad 吼，伊亂掂。哦，彼個當今彼個味啥物味啊？我捌本袂曉掂。我毋捌味過，你味啥物味？啊，我形容。哈啦，講話這個 sanitary pad 會味啥物味來？伊是淡薄臭臭青呢。臭臭臭臭臭。應該是有臭臭的味。哦，鐵有可能我 because 有 iron 嘛，伊會。啊，臭鐵。伊就食個鹹是你鹹會味咯，你知哦。伊個但是我袂食鹹咯。你買雞肉轉來吼，你買雞肉轉來，了你雞肉洗啊吼，你血洗無清氣，打了吼，嚇就是彼個 sanitary pad 的味咯。哦。彼個啊，一一一一般一般第第種啊，見見見了啦。嗯啊。 OK OK。伊毋是講放尿亂抓，查某是無可能亂抓啦，你查某是無亂抓，特別吼三巴誠濟。毋是三巴爾，有查某食超款的，迄就有坐砧板，人賣坐了，人褲裡頭跤放尿，食雞肉的，我無了解。哈啊！坐砧板褲裡頭跤。對，人去坐砧板吼，因為人褲就是坐位哈。 OK，啥物事？因為馬來西亞砧板吼，舊的誠少間爾嘛，可能十間入面干焦一間兩間是舊的爾嘛，而其他是坐嘛，所以嘛入坐砧板吼，特別褲裡頭跤放尿。喂，欸，褲裡頭跤無可能看著跤喙。樣都無插的嗎？因為較濟當今砧板，閣咧空誠大空的嘛。我真毋捌看過。我毋捌看過按呢款啦。你免看過的。我知講是用用一絲個長淡淡的。你入去就真正臭了，一個免免看，根本你都無愛看，褲本你就冚了每兩就看。無啦。查某會帶得啊，查某對咧。我我接過查某對咧，係咪數就因為到時候，人講你啊你梅落起來了，人喂佢喂佢樣就查某講，欸去看咪，可能內邊顯顯到內邊係物件，我咪去看咯。哇！就係這件事查某對個啦，但但見淡淡嘅了，叫你講，嚇，查某對咧，穩定是淡的。我第一攞就是彼個對咧是淡的對。屬較細，咋子？Sorry 哈，毋是我人哈，哈毋是咱人。我洗，我洗，等陣我洗，我是有洗，我定著洗。洗會，洗是穩定。苦的對率，無，就problem 是伊摻彼個洗的砧板，洗伊 whatever 洗薄薄啥物好，摻塗跤甲了澹落落的喎，佢淹水的咋喲。對，對，淹水的。因為真濟人洗。我捌拄過一道哟，我就是接毋知啥物，一定是毛還是倒落倒落來，了彼個查某佇內面毋知洗啥物物件嘛，佇澹澹澹我咧彼個。毋是伊摻邊仔塗跤甲了水甲了，了後伊嘛佇內面洗，你看著伊水直直滴滴滴嘛，了彼個洗哈洗浸水彼就，了彼個彼個查某彼個洗針，彼個彼個膏，彼個 cleanliness 彼個彼個。彼個 keeper 遐，入來攏伊門啊，講伊啊，啊不要來啦嘛，講伊反正。啦。哈，伊在內面講伊，我閣咧徛頂看著伊。KLCC KLCC 的毛啊。閣了是無，新的毛閣了是無水轉頭的咯就，伊共你寫啊，上個伊囝伊共你講，OK，這個 toilet 是無水轉頭的。了後尾小尾一個 toilet 閣有水轉頭。伊有寫咯，有筆底無筆底咯，對，有寫。閣是無，伊共你寫。無問題是哦，伊轉到摻伊水出來物件，有知哦。其實哈，你行出來是一個一個查某是啊，我莫講啦，特別毋是咱人的咱人的人啦。我就係我就查埔袋垃圾嗰隻，原來查某袋都比查埔袋垃圾。查某是查某比查埔閣較垃圾的，真正垃圾的。熟悉，這熟悉。所以我頭先講，伊若是彼個毛是 toilet 吼是雨類的吼，我會去，我會用彼個 toilet 咯，就佇雨類的咯。我我共你講吼，啥物事彼袋查某的 toilet 會死白澹吼，就是用洗嘛對。你洗了若是講伊的 pipe 啊，人伊毋是有一個 hook，抑是彼個 hanger 予伊吊了的嘛，是毋是？伊一頭佇你塗跤位？毋是佇你塗跤。你無毋是毋是佇你塗跤，是彼個 hook 逐逐擺本歹了的，根本彼個 pipe 是袂掉佇彼邊的，你明白無？所以你一個開水的水的 pressure 一會來爾，伊 pipe 嘛是啊亂轉，咻咻按呢款。我是盡量慢慢開爾咯。我共你講，毋是慢慢開，抑是慢慢開。我是你佇放屎好，你放屎好的時啊，你手就是去後尾。動落伊爾嘛，你一會動落伊會擺落我咻按呢款轉。欸，我共講，我捌予一個水轉啊，我這時間，我這時間用面底，特別吼，我出去外口面底是我淡薄成個啊小布啦。我我我動時，我驚我人人手毋知有使啦，去動著佢彼一支物件。了伊彼個水出來，原本是上，你知哦，毋知啥物啥物細菌佇彼邊位啊，所以我無用，我是阿舅講的，阿舅講的。金色的條擺哦。啥物金色的條擺？金色條擺。你先帶咗條條金色一條白。金色。哦，有食嘅咩？有食嘅咩？有。金色嘅是冇啦，當見你計有時 proper 嘅，係你 proper 嘅了，鐵了。 Stainless steel 啊。 Bidet 嘅 toilet 是佇 Mid Valley 佮 Sunway Pyramid 第一相樣嘅，因為伊毋是 high tech 嘅喎，伊毋是彼一支日本嘅，伊就是一個空，然後你開彼個 pipe，伊會 pipe 出水爾。啊，你免驚啥物物件 contact 啊，無 contact。欸，特別有一道時候，我一道我就是一 hotel 位啊。小個你啦，無人洗。我一道就佇一 hotel 會亂知，彼個 bidet 的時間，伊有我毋是講彼個食敢若空爾啦哈，敢若空無有你寫一鐵，可能彼邊有一塊洗條條啊。 That's the point，我毋敢用嘅，無可能會用嘅。哎，我佇拄講咩？我是無接了。我都捌講過啊，你講。哈！掉到佇一地邊。啊阿韓阿韓，你講嘅物件吼，我 office 部都是有了，我 office 部都是吼，可能有我邊有一地啊？啊？Bidet。哦哦。伊是 built in 啊，就是講 built in 的啦，伊毋是彼個叫。唔係我無本就夠用啊，反正就無咩。特別彼邊啊，看到你公司用啊，啥無物件。啊，我無咩上款哦，我確實夠用舊舊款的。哦，你較用較會用。關事就會了啦。唔係，我叫我家己的咯，我叫我家己的。 Before 我走就有了咯，Sunway Pyramid 佮 Mid Valley 啊。無本地當然個了本是有了的，是講講我跟十二里我看著伊個毋知啥物人用啥物物件噴佇彼邊位，個了啊，你水就佇彼邊出，了閣烏烏，了喲，欸，但是我看一句我無叫著過，because 差毋多點半鐘啊，共你講臭味，但食食濟物件講的。啊，三九九買起來。嗯。 399，欸，那個是精神路的。欸，三九九。三九九按沒無，maybe 你做了物件。你起來莫出聲的喎，伊。啊你，等下。無起 Q 啊，亂 Q 啊，起來我講我莫出聲。 Q 起來你使買起手誠久去看了誒，我直直看無人。欸，無人，我本是看無人。哈，佇咧無人。你個跑線的咧，房時小小。啊，我 off 掉，我 on 掉，你佮調起來。三九三九九三九九。三九九是一頭起來的。 Because 我做一個好事事的嘛，早起時。哦，OK OK。所以三九九，你臭你蝦物件臭味袂得罕呢？係你砧板。臭味砧板，臭味砧板是啥物鹹？啥物按做做係屎味，還是椒味？啥物？臭椒破的味啊！哦。彼種臭椒破的味，像間 hotel 啊，係人馬來西亞咧字係咧根嘟咧吼。伊有 hotel 是彼種攝去攝去彼種，按怎夾料彼種的啊，像彼種叫咩？夾料臭水果的味啊！哦，歐龍，淡仔淡仔人講啊咧，淡仔這就是講咩啊？係一間咩叫水水水果嚟講。我知影歐龍哈，臭水果，伊是臭濕濕的味，彼個濕濕的味。伊是愛生果生果呢，款呢，啊款的味我袂當啊，我鼻講的一個拍較刺的，然後共我就袂講啊。欸，這間是毋是保險店來哈？啊是啦。 OK OK，你名？ Creator Alliance 是。哦哦，because 我早早早去 add 你的時，我拍半鹹店的時候，一時出這個名，我講阿家是你啊。OK，sorry 啊，三九九你就去講。了解人的馬來西亞砧板咯，我感覺人的彼個砧板有影袂，especially 你到了彼個 highway 彼種。我感覺 highway 的 toilet 誠清氣了吧？ highway 誠清氣了咯，有時有比賽的款的啊。哦呀。真正清氣啊！伊無垃圾，特別伊味啊，伊味誠臭，啥物事就頭一項是，誠濟人用攏無攏無好好用啦，所以是 forever 澹澹的嘛。你會覺覺規日規日去搶褲跤去去去去去搶走，所以嘛是入時入時攏是澹的。巴魯彼個角角剝係焦了。呀，哇！欸，我最近我 last time 對是 last two times 幾日到啦，用啊用洗砧板啊，用有下咧紅線啊的，彼個啊對，一下都都機紅線啦，欸欸，無 work 欸，無 work 欸，伊會伊會做開大，我是 realize 是當伊可是做伊 ventilation 較較快啊，伊較快焦塗跤。特別因為我看著角角切塗跤，切係焦。有對有有，樣是就會掃，樣有樣有切。有人入去，閣再做開擔，所以我伊閣再去摸咯，伊閣再去摸摸看到伊。就是著看著濟人的，是講無人的時特別會焦，特別有人的時啊，是較歹較歹 keep up。係這樣 should categorize 啦，你愛用十幾行行線本是袂焦。哈，伊就是人入去嘛。係我嘅 toilet 其實地垃圾的是藥房的 toilet，然後閣是彼个含殼的藥房，地垃圾。含殼就停止啊咯。無含殼藥房地垃圾，係咪數？因為逐逐人本來拍含殼的藥的數。哦，這濟人。含殼的藥房我就哈去伊個 toilet，反正伊個 toilet 啊，第四節不是食垃圾的。哦，我我會攆來去咯。我感覺拍屁的誒誒屁的誒誒油啊誒油油站。屁用佢哪裡屁的咯？petrol 比 petrol 是屁。毋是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 紫色的。啥物來？屁。欸就欸 OK，等陣我咪，我講到油泵，你講到油泵，我想到啦，你人油泵泵油的時候，彼个味攏加啥垃圾是芳還是還是臭？芳臭。爽咯！ OK OK，一人一人講，阿韓油泵泵油的味，泵油的味。哈 OK，泵油的味，芳，係啊，阿韓。芳啊。啊，豆嘅。嗯，芳。啊，我哋都。咁就加啊。啊，臭虎。啊？做問題啊！好笑，你咪你看到對咧 YouTube 啦，你泵油的時啊，泵油的咧油的味啊，出來 from 你頂嘅嚇，芳啊，OK OK，了了啊阿龍，我暑假就食蟹的咯。 OK OK，阿三拉西，蟹，芳 OK，了啊這 Clubhouse 人 Clubhouse 人講下，攏垃圾芳是炒南西。哇！啊！我垃圾伊 OK 啦，是算是芳，特別我知有毒。哦哦，OK，特別所以你，哎呀，咱咪是芳好物，咱咪是講講好無好對身軀好無好，咱是暑假無暑假嘛，OK，所以你是感覺著芳滿啦，啊啊，這個咧，這個小寶。好過西味啦。我是感覺頭頭是芳的，愈久愈個會鹹，你鹹的比會鹹著，因為你是學掉以前無。特別特別你 first reaction 是哇，嗯，芳成個 marker band 咧，也係好過西啦，好過西，好過西，好過少，好過。欸，好過欸，好過西真少晒哦。好過西，對對對。這毋是講好過西呢，這味化，這是特別芳啊，就西，出街就西。芳味係蟹，愈味愈蟹係咪啊？阿蕉，阿蕉咧？我甲小寶聲。小寶聲，小寶講咩啊？哦，哦，面面面芳芳仔啊，你顯啊，OK OK，咁配咧？顯。啊，無芳還是無芳？舌頭咬。哦，你袂啊，你無 suka，你是你咪袂使拍油我味 toilet 嚇，我我 suka 味 toilet 的味，我無 suka 味油的味。哈！喲，個你個 toilet 味。我我 suka 味彼个人洗 toilet 藥水的味啊。哦，我想你 suka 你伊個油佮屎摻掉的味，了阿三結叫咧，三結叫 suka 泵油的味哦。臭，無 suka。哦，包包咁啲。我鼻愛頭疼的。哦，包咁啲。芳，特別 marker pen 是臭的啦，OK。哦，係我 suka marker pen，就 suka marker pen。我我 suka marker pen 的味哦。攏 suka 油的，攏是會 suka 彼个 glue 佮油漆。彼个 thinner 哈，thinner。哎喲，thinner 個。欸，特別我 suka 的味，我是無調啲，我是係要好掉，我無我無我是袂調啲嘅來來掃，特別我用的時我味著是會，但是我舉來掃啊吼，伊會做我愛嘔的。成做顯顯來嘔呢。欸，你無你無味過 rush 咯？rush 係咩？是毋是喺你味嚇？rush 是 bubble 嚇。欸，我毋捌我毋捌味過 bubble 啊！我味過，我味過。我毋捌味過 bubble 啊！我毋知 bubble 是 bubble 是味 bubble，I thought 是成個咧四個四碟 cassette 咧，四 cassette 的 tape 毋是啊？伊伊是伊伊有淡薄油的味在，我味過是有淡薄油的味在。欸，是毋是像的？講你囡仔𨑨迌的啊？毋是毋是，毋是，係解釋有人，你這講有個有個查埔，有個查埔因為因為因為前三擺特別因無咪。一會疼嘛，你知後尾一會疼嘛，所以伊味彼个咧吼，伊的身軀會較 relax 的。伊是一種會刺激到你的你的筋的，你身軀的筋的物件的。無，bubble 是 actually 是 like for party 的。哦，啊，這個我佇拄講物件聽袂著，伊伊蹛這個。哈，啊講我佇拄講過是啥？我講佢物件。 Popper 你頭晚咪是講啊，about popper，你講 in the background 這我剛才聽到阿龍呢，未看未聽到。講我我我我就是講，我啥子是人講阿龍講啦，講話我這是我正常擺是用的啦。嗯。伊，我毋捌用過，我毋捌我毋捌味過。伊是毋是上上個人是對其實物件上濕身在吼？伊是按呢款的，按呢款的物件。按呢味啦，按呢是 thinner 味呢咯。啊，thinner 味在對。哦，欸，特別特別你味啊，你味啊，蝦米？伊按怎做？你伊做 what is the 伊伊 reaction 啥物？伊伊個 chemical 會會弄你腦啊 relax 咯，and then 對，你 relax 你個啊，人較人較應接咯。欸，特別伊是毋是真快呢？伊你哋咧？可是有人，我想我聽人講你特別味罐係倒嘅咯。我我我特別人我看人做咧味寶寶的人，較就是舉隻碗喎。了了打咧呢，呼呼咧索者，哦，所以我我聽我讀啦，伊樣是講呢，人講對毋對啊？我是真驚，真驚予 substance control 我的，所以我我我是除非我無法，我無愛做那物件，because 我我真驚 out of control，OK control freak 所以我成日講啉酒啥物物件嘛無，我是 out of control，所以你食包數包包，我本是驚，特別我讀過，伊講你數是你特別。薩多個你食食海數食刮食刀的時，伊做你啥黑暗型的咧，是毋是？有黑暗型的哦，啥會 black out 那些，啥出 star 出 star。一做路一做路。啊，就看我人無你買。一，等陣，一做路心跳較快，然後真啊真啊啊抓，所以真啊規人。哦。哦，伊毋是做你成個黑暗型的啊！我想講人講會看 star 咪毋是？無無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 ，按呢，按呢是按呢是別個 drug 的，無 hallucin 無 hallucination。 Hallucinogen 毋是毋是，伊毋是講 hallucinogen，特別人講人成個毋知你做你腦成個成濟 oxygen 還是無夠 oxygen，係咪啊？做你成個黑暗型。好像抓起就對啊，抓了放開，你成個真係 high。哦哦。就去買一罐來 try 啦，你唔知咯。我買，我就是驚，我驚講我我。伊無伊無 addictive 的。我毋是驚 addictive，我就驚 out of control。無阿張，我阿張共你阿張共你講一句啦嚇，我是無乜 suka 用，不是因為吼，我用我頭眩。哦，伊我若三本會我淡薄就會頭眩。我用我頭眩，所以就所以我無乜 suka 撥。我未未抹個病我就。我我 try 一兩擺爾，我大概就頭。但係是講嘅嘛，毋是啊，保險啲都毋知嘅咩？無，我講我知，毋知就最梅，我毋知就最。最梅係咪嘅是寶寶上梅？哦哦，哎呀，這個嘛你臭虎嘛你個困醒嘅本，我頭先 explain 就係咪是寶寶嘛？寶寶是上個講啊，欸，特別是毋是敢若查某用呢？查某用。查某咪使用，咁樣咪使用。伊像 party drug 按呢吼，伊是上啊，特別特別 rush 毋是 drug 來啦，rush rush 啥物？你都未聽伊毋是 substance，伊是 substance。伊是 substance，伊做予你 relax 呢，伊做予你 mind 啊。講 crystal meth 啊，咪講講啊啊啊！伊無啊，伊袂 addictive 的對。所所以伊是人人這是人 party 是做予你 relax，所以所伊伊予你 relax 是講人成啉酒。欲欲拄跤手的時間，予你 relax，咱咪是你較你較你哦，人伊會使用。特別你。特別特別 actually，特別我等陣等陣等陣，阿酒是講講你熟咧時你會 high，特別 not necessarily not necessarily 特別拄跤手。啊，對對對對，所以真濟人有啊。你開 rave party 你在去啊，你就 just 予放鬆爾。啊，就是講你會較 in the mood 呢。馬來西亞有通買咩？Rush 有嘅，Rush 毋是沙拉物件。cassette 店，cassette 店，Rush 毋是沙拉。去做咧 flower，係咪 flower？ wild flower。阿龍你 send 去 group 予我看會使哦。你毋捌看過啦？我毋捌看過。我毋捌看過。你是基本買嘅。我會看來成個成個你 essential oil。哦。罐這隻罐爾。但伊味素，伊味素啥物味？伊味素啥物味？就使得到知啦。臭味還是芳？哎喲！我就係講我看到收影啊。臭味還是芳？是。香啊！我 I mean 係你講嗰個世界你麥個餅嚟味咯。啊，OK，that means 我會啦。我我講講 try 看。誒，我唔捌 try。 control 咧，阿阿 John，阿 John US 阿嘴嘛 US。我知，是講我感覺就無咩必要。阿 John 你去 US try，我佇 Malaysia try。那是 clubhouse 開 clubhouse 啊。你 US party 啫。啊，開 clubhouse proper room。欸欸欸，我問你人，我問你人。啊，不敢啲。學久學久細漢的時，到 school 的位，你若會記得有一個囡仔買物件來𨑨迌的啦。哈，哦，我知。細細支的。 Bubble。半半 balloon 咧，嚇。係了，伊 bubble stable 的。 Yes，佢呢是香還是臭？哦，我香，我 feel 到香。我們是有啥香？bubble 味，bubble 味是唔是呢？按呢是 bubble 味哦。誒，成個試，成個試嗰啲味素嚟，對，成個試嗰啲味素。成個油糊，那肯定味啊，知啊知啊。我知報檢啲講的是成丟一個細細支的出去過，反而 packaging 有一個 teddy bear 嘅啥物烏色的。無啦，teddy bear 是 bubble ，teddy bear 是 bubble gum，sorry。我真久無食係你嗰度爽哦。要 tattoo 的嚇。哦，你講 bubble gum 了。伊 wrapper 個口後尾有 tattoo 的。對對對，冰嘅食嘅嘛，冰食啊。 Tapi 你講我哋我知，你講我哋我知我知。我甘啲講嘅咧，伊是藍色嘅紙，咧伊食是波拉波拉片嘛。伊有一個 straw 誒。一般有藍色嘅，有紅色嘅，有欸，我食暑假，欸，有攤伊當有攤買啊。有個有個。你都欲訂，你都欲訂出來，你欲欲用無來講好，一打一定去的哈。訂出來怪咕隆咕隆啫。哈，對，成個做皮康西呢，成皮康西呢。 OK，我知我去看，我很多哦。阿蕉阿蕉，阿蕉講。去新食，你過去頂到一個這一個煙火是蛇的，反正你點火了，伊成個蛇的，反正。食屎一格達布魯，格達布魯。是格達布魯來，伊伊。伊燒好了，伊是條蛇啊！一條條屎啊！你講啊！喺度臭哦，喺度臭啊！喺度臭。臭哦！伊是臭咧煙火的味啊！無相，伊毋是。哦，一個另外味嘅。臭 soil 土的味嗰啲啊！哦。我毋知做咩有呢，反正毋是煙火。我逐擺我欲講一個有一個有一個味哦，我每是袂袂打罕的，就是像成個煮彼個。做 cake 還是 baking 的時啊，一過頭甜的時，butter 真啊真啊重。哦，你 caramel 的味，caramel 的味。 caramel 的味。過頭過頭重的。哦，吃呀，你味啊吃呀。啊，你可能袂去買有彼个 waffle，waffle 味誠芳的嘛？你你摸內面的是。我是無咩會當 vanilla 的味本的。哦，pandan 呢？pandan。 pandan OK，vanilla 我袂。過頭重袂。嚇，過頭重 vanilla 彼種真啊 artificial 彼種會。哦。我 vanilla 咯。是樣大樣賣，物件是在超 super 超500% 甜的啊！伊伊一煮的條，伊味真啊重的嘛。都有一個 famous A 嘟的彼個味本是，我背過。欸，我哎呦，你較香嘅。香哦，阿超味本是毋是？彼種味。伊個味本我背過。我都我知是 artificial，特別該香呢。袂袂袂袂袂，我本袂，我袂。我兜行過，我我興啊，我興。欸，我我袂打罕的，就是叫這個一個店，一間店賣咧沙文洗洗身軀的咧。啊，我毋無得著是啥物票啦，特別你知。係你 B and B 的啦。哈哈哈哈 B and B 我我我食無 suka 你來店的。閣有一個 teddy teddy bear teddy bear lace the lace 香水香水熱呢 Lovely lace。毋是毋是，我一間我一間。哦，這你老嘟咧嘟咧咯，先咧嘟咧嘟咧。 J 是毋是？Start with J 咯。 J 哦。欸，彼個 OK 嗎？Jamie。小毛。唔是唔是。係啊。 J M J M，人講的是 J M。但彼個 OK 啊。彼個 OK，彼個 OK。彼個伊有用，我就做西樣是有買嗎？ J M 那個係咪？咪講我啦。咪嚟講係咧。欸，喂，小蛋，OK，6點半鐘啊，OK，我答我答我我第一，I think 哦，彼個臭味啊，臭味，白豆佢實講嗰度。攏個了後就是講砧板嘅，我都無講就食物件臭味個本啊，或者嗰度講定臭味物件，OK，啊，哇，OK，咁感謝各位這禮拜聽眾，特別 Club 對 Google Meet 加 Clubhouse 的朋友吼，然後看掃在看，哇！呢一人，哇！第一個呢一人聽，感謝，當個幾人36人啊，當今啊，講個一擺先，下禮拜人個在。我哋聽主頁聲，我聽佢是啥物嘅主頁聲？你眼惡去啊啫！無，我聽下主頁聲。我成時走去啫。你成個我係拉隊去啊！你成個我拉隊去。OK OK，咁啊，準備四下禮拜啦，再見各位，OK，拜，各位聽眾，拜拜。哎喲，我係這個別單的人種啊，我係這個，I don't know what's the problem。啊，Club 啊，唔是 YouTube 嗰邊人咧，感謝人收聽。啊，頂一禮拜無看著到這邊訂，正手邊嘅就訂，啊就收看收訂看訂聽，了啊，現條錄音是佢通知你訂係就正，OK bye。哦，T-shirt 個幾若條若剩，OK bye。啊，最近人閣捌啊，最近閣一批人去買啊，閣剩幾條，若較買咩？